কাকার নাঙহান কি নাঙ? আচ্ছা। কাকা এমনে এতা কুম্বাগাত্ত পুরি হঙকররতা কাকা? আচ্ছা, বিদে কুম্পেইত্ত কুম্পেইত্ত নিতারা কাকারে ইয়ত? ও। কাকা কি জাত বাহালো হঙকররতা তা? কসমাতালো না পাকানাতা? ও। তা হঙকরতে দিন আহানাত কয়হান হঙকরে পারর কাকা? দিন আহানাত চারিহান। ও। হানতে এতালো পুরানি নুঙেই থাইব না? পুরানি নুঙেই আর হয় গুয়াহাটি, দিল্লি, শিলচর, বিদেশত আয়া নিতারা, এরে বাকা হঙকরে তা গুয়াহাটি। ও। কিয়া হৌ যেতা দোকানাত্ত পুরি লইতারা উতাই, এতাই ডিফারেন্সহানতে কিহান থাক, তুলনা কি? ডিফারেন্সহান এহান, উতা মোটে কি হঙকরে নারতারা। তানুর পাতে মে দারুণ দোকানত কি ওরহান দোকানে নাম উনি এতা নিতারা। ও। হানতে কাকাই এতা নিক্কা চারিহান পাঁচহান করে হঙকরর না? আচ্ছা, আহানর দামতে কত হিসাবে লো? আহানাত হিসাবে, হিসাব করে লইলে 80 টাকা লনা লাগে। মেহনতহান কম। ও। হিসাবে এমনি মেহনতর হিসাবে করলে 80 টাকা করে, এমনি বেচানিতে কাকাই কতি করে বেচে? পাইকারি দাম 50 টাকা। ও। আপনার ইয়েহানতে, ফ্যামিলিহানতে এহানো বহুত হেল্প করে থাইব, ফ্যামিলিহান চলতে। বেশিরভাগ চলে। কাকার ঘর আপনি নিজে খানি মাতিক নে, ঘর কুম্পেই? ঘরতে রাজনগরে। আচ্ছা, ঠিক আছে কাকা। এবার কাকার পরিচয়হান হাবিও পেইলাই গিরিগিথানি। কাকারাংতো জিনিস অভাব ছাড়া পানা য়াকরতই। যদি কোনো গিরিগিথানি যদি এবাকা গিরকরাংত লনা মনিলে, এই YouTube channel like করে, সাবস্ক্রাইব করে, যদি কমেন্টস লেখা আছে, কমেন্টসে যদি নিজর নম্বর দিলে বা কন্ট্যাক্ট করলে নম্বর দেনা আছে ডেসক্রিপশনে, বুঝতে পেরেছি, আরামসে কাকার লগে কন্ট্যাক্ট করিয়া নিয়া পাররাইগা। বহুত বেনিফিটেড জিনিস আনে, আমি সব ইন্ডিয়ান ইউজ করে, জ্ঞান তো করে উঠতে তো হরণীয় তারা হয়ে গেছে। এই জিনিস এলা যেসাদে পরিষ্কার অর, আমি চানা, ফ্রি জানে চানা পার, এতা পারা উঠানে আন, এমাটিক হবা নেই উঠানে আন, ওরা এমন ভাবে পরিষ্কার করে চানার মতো জিনিস আন। তে এহান তো মূল কারণ তো খড়খড়িয়া হরণী। এহান বহুত আদিম যুগে চলেছে, ঐতিহাসিক জিনিস আন এহান। এহান আমি মিস পাহুরলে না হইতই। এহান ধরিয়া থনা, এহানও আমার পরম্পরা জিনিস আন, এহান যদি পাহুরিয়া থাই, আর না হইতে গেলে জানি না। এহানে যাহাতে এই আমার গিরকে জিনিস আন যদি ব্যবহার করি, বা অন্য ব্যবহার করি, তার এহান ভেরি স্পেসিফিক জিনিস আছে, যার কারণে যোগাযোগ করে দিক।